ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާފި. كتب عليكم الصيام. كتب عليكم الصيام. ރޯދަ ފަރުޟު ކުރެވިއްޖެ. الصوم ނުވަތަ الصيامގެ މާނަޔަކީ ޢަރަބި ބަހުގަ ކަމެއް ހުއްޓާލުން، އެއްޗަކާ ދުރުހެލިވުން. އަޅުގަނޑުމެން އެންމެންނަށްވެސް އިނގޭ ރޯދަވެރިޔާ ރޯދަ ގެއްލޭ ކަންތައްތަކާ ދުރުހެލިވެ، ރޯދަ ގެއްލޭ ކަންތައްތައް ހުއްޓާލަން ޖެހޭކަން. އެކަމަކު، އެއީތޯ ހަމައެކަނި ރޯދައިގެ މާނަޔަކީ؟ ދުވާލު ނުކައި ނުބޮއެ އުޅޭ، ރޭގަނޑު ކައި ބޮއެ މަޖާ ކުރާ މައްސަރެއް ނޫން. އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ، ރޯދައިގެ ޝަރުޢީ މާނަ އެއަށްވުރެ މާ ފުންވެފަ، މާ ފުޅާވެފަ، މާ ތަނަވަސް. އޭގެ ޙިކްމަތްތަކާ ފައިދާތައް މާ ބޮޑު. އެހެންވެ ލޮބުވެތި އަޚުންނާ އުޚްތުން، الصيام، الصومގެ މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖޫފުޅަށްޓަކާ، އެކަލާނގެ އަޅުގަނޑުމެންނަށް ޙަލާލު ކުރެއްވި ބައެއް ޝަހުވަތްތައްވެސް ރޯދަ މަހުގަ އަޅުގަނޑުމެން ދޫކޮށްލާގެން ތިބުމުގަ ކެތްތެރިވެ އިޚްލާޞްތެރިވާ ފަދައިން، ދުވާލާ ރޭގަނޑު މުޅި ޙަޔާތުގަވެސް މާތް ﷲ ޙަރާމް ކުރައްވާ މަނާ ކުރެއްވި ނުބައި ކަންތައްތަކާ އެ ގޯސް ޝަހުވަތްތަކުން ދުރުހެލިވާން ލާޒިމުވެގެންވޭ. އެކަންކަމުން ދުރުހެލިވުމަށް އައުލާވެގެންވޭ. އެހެންވެ، ތިބާގެ ހިތާ ހަށިގަނޑު އެއްކޮށް ތަރުބިޔަތު ކުރުމެއް ރޯދަ މަހަކީ. ތިބާގެ މުޅި ނަފްސާނިޔަތު އެއްކޮށް، ރަމަޟާން މަހުގެ މަދަރުސާއިން ތަރުބަވީ ތަރުބިޔަތުކޮށް، އާޚިރަތް ދުވަހަށްޓަކާ ތައްޔާރުކުރުން. އެހެންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަމަޟާން މަސްގެ ރޯދަ ފަރުޟު ކުރައްވާ، ޝަރުޢު ކުރައްވާ، އޭގެ ޙިކްމަތް ބަޔާން ކުރައްވަނީ، لعلكم تتقون. ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވުމަށްޓަކައި.